여러분 안녕하십니까. 천만 기독교인들과 함께하는 방송 CGI 방송 오진성입니다. 제가 나와 있는 이곳은 대한민국 광장 국민 대화합으로 펼치고 있는 한국 퀴어 축제 반대 국민대회가 열리고 있는 현장에 나와 있습니다. 자, 기독교 침례 총회장이신 유영식 회장님 만나서 한 말씀 들어보도록 하겠습니다. 회장님 반갑습니다. 반갑습니다. 자, 오늘 이 지금 퀴어 축제가 이쪽 저쪽으로 아주 성대히 열리고 있고 주변에서는 또 많은 기독교인들이 개탄 집회를 하고 있거든요. 여기에 대해서 한 말씀 부탁드리겠습니다. 예, 우리 기독교인들의 가장 표준은 성경 말씀입니다. 말씀에 하나님의 창조의 목적대로 인간들이 살아야 되고 그렇게 관계를 맺고 살아야 합니다. 근데 지금 그렇게 되지 않는 것은 우리는 결코 반대합니다. 저도 오늘 이렇게 나오게 된 것은 아름답고 위대한 대한민국의 땅을 소돔 고모라 성처럼 버려둘 수가 없어서 나왔습니다. 자, 그러면 우리 회장님, 원대한 뜻과 그리고 많은 기독교인들이 한마음 한뜻으로 지금 퀴어 축제를 반대를 하고 있거든요. 그러면 우리 모든 참가자분들뿐만 아니고 이 방송을 보고 있는 모든 기독교인들에게 한 말씀 부탁드리겠습니다. 기독교인들에게 꼭 하고 싶은 말은 우리가 이때를 위하여 하나님을 믿게 됐고 하나님의 자녀들이 됐는지 모릅니다. 이 땅을 지키라고. 그렇기 때문에 여기에 대해서 방관해서도 안 됩니다. 전부가 나서서 순교적인 각오로 이 일을 막아야 되고 아름다운 한국 땅을 지켜야 된다고 믿습니다. 그래서 전국에 계시는 우리 초교파 기독교인 여러분, 여기에 관심을 가지시고 못 오시는 분들도 기도에 동참해 주시기를 간절히 바랍니다. 네, 감사합니다. 하나님의 은혜와 축복이 오늘 참가하는 모든 기독교인들과 함께하는 모든 이들에게 함께하기를 간절히 기원하겠습니다. 감사합니다. 감사합니다.